సో ఫ్రెండ్స్ చాలా మందికి ఇంకా షాంపూ అండ్ కండిషనర్ ఏ విధంగా అప్లై చేయాలో కన్ఫ్యూజింగ్ గా ఉంటూ ఉంటారు. అండ్ చాలా మంది ఫ్రెండ్స్ నన్ను అడుగుతుంటారు, అన్న షాంపూని యూజ్ చేస్తాం, కండిషనర్ మనం ఏ విధంగా యూజ్ చేయాలని చాలా కన్ఫ్యూజింగ్ ఉంటుంది, మనం ఏ విధంగా యూజ్ చేయాలి కొంచెం చెప్పండి అని చాలా మంది అడుగుతుంటారు. సో ఈ వీడియోలో నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను షాంపూ అండ్ కండిషనర్ ప్రాపర్ గా ఏ విధంగా అప్లై చేసుకోవాలి. సో టైం వేస్ట్ చేయకుండా రండి వీడియోని స్టార్ట్ చేద్దాం. సో మీరు స్నానం చేసేటప్పుడు ఫస్ట్ ఏం చేయాలంటే మీ హెయిర్ ని మీరు వాష్ చేసుకున్న తర్వాత షాంపూ అప్లై చేసుకోవాలి. సో షాంపూ అప్లై చేసుకున్న తర్వాత మంచిగా మీ స్కాల్ప్ ని క్లీన్ చేసుకోవాలి. సో షాంపూ ఏంటంటే మీ స్కాల్ప్ ని క్లీన్ చేయడానికి హెల్ప్ చేస్తుంది. డస్ట్, పొల్యూషన్, బ్యాక్టీరియా లాంటివి ఏమైనా ఉన్నా, డాండ్రఫ్ లాంటి ప్రాబ్లమ్స్ ఏమైనా ఉన్నా వాటిని పూర్తిగా క్లీన్ చేయడానికి హెల్ప్ చేస్తుంది. సో షాంపూ అండ్ కండిషనర్ అనేది పూర్తిగా డిఫరెంట్ గా పనిచేస్తాయి. సో షాంపూ ఏంటంటే మీ స్కాల్ప్ ని క్లీన్ చేయడానికి హెల్ప్ చేస్తుంది అండ్ కండిషనర్ ఏం చేస్తుంది, మీ హెయిర్ ని కండిషన్ చేయడానికి హెల్ప్ చేస్తుంది. అంటే మీ హెయిర్ ని మంచిగా స్మూత్ గా, షైనీగా, బౌన్సీగా చేయడానికి హెల్ప్ చేస్తుంది. సో ఫస్ట్ మీరు ఏం చేయాలంటే మీ హెయిర్ పైన షాంపూని అప్లై చేసుకుని పూర్తిగా మసాజ్ చేసుకుని ఒక 1 మినిట్ వరకు పూర్తిగా మసాజ్ చేసుకోవాలి. అంతేగాని షాంపూ అప్లై చేసిన వెంటనే కడిగేయకూడదు, పూర్తిగా మసాజ్ చేసుకోవాలి. మొత్తం స్కాల్ప్ అంతా మసాజ్ చేసిన తర్వాత 1 మినిట్ వదిలేసి దాని తర్వాత ఏం చేయాలంటే మీ స్కాల్ప్ ని పూర్తిగా వాష్ చేసుకోవాలి. అంటే మీ హెయిర్ ని షాంపూని పూర్తిగా వాష్ చేసుకుని క్లీన్ చేసుకోవాలి. సో క్లీన్ చేసుకున్న తర్వాత నెక్స్ట్ మనం స్టెప్ నెంబర్ 2 ఏంటంటే కండిషనర్ అనేది అప్లై చేసుకోవాలి. సో కండిషనర్ కూడా మీరు ఏ విధంగా అప్లై చేసుకోవాలంటే షాంపూని కడిగేసిన తర్వాత పూర్తిగా కడిగేసిన తర్వాత కొంచెం కండిషనర్ తీసుకోవాలి. కొంచెం కండిషనర్ తీసుకున్న తర్వాత ఏం చేయాలంటే ఓన్లీ మీ హెయిర్ కి అప్లై చేసుకోవాలి, మీ స్కాల్ప్ కి అప్లై చేయకూడదు. ఎందుకంటే కండిషనర్ అనేది ఓన్లీ మీ హెయిర్ ని స్మూత్ చేయడానికి హెల్ప్ చేస్తుంది, స్కాల్ప్ ని స్మూత్ చేయడానికి హెల్ప్ చేయదు. సో మీరు ఏం చేయాలంటే మీరు ఓన్లీ మీ హెయిర్ కి అప్లై చేసుకోవాలి. పూర్తిగా మంచిగా మీ హెయిర్ కి మొత్తం అంతా హెయిర్ కి అప్లై చేసుకుని ఏం చేయాలంటే ఒక 3 మినిట్స్ వరకు మీరు వదిలేయాలి. అంతేగాని వెంటనే కండిషనర్ అప్లై చేసిన వెంటనే మీరు కడిగకూడదు. ఒక 3 మినిట్స్ వరకు అదే విధంగా వదిలేయాలి. వదిలేసిన తర్వాత ఏమవుతుందంటే అది మీ హెయిర్ లోకి మంచిగా వెళ్ళి మీ హెయిర్ ని మంచి స్మూత్ గా, షైనీగా, బౌన్సీగా చేయడానికి హెల్ప్ చేస్తుంది. సో ఈ టైంలో మీరు ఏం చేయాలంటే మీ బాడీకి సోప్ అనేది అప్లై చేసుకోవచ్చు. సో 3 మినిట్స్ తర్వాత ఏం చేయాలి, మీ హెయిర్ ని పూర్తిగా క్లీన్ చేసేసుకోవాలి, నార్మల్ వాటర్ తో వాష్ చేసుకోవాలి. సో వాష్ చేసిన తర్వాత మీరు గమనిస్తారు మీ హెయిర్ అనేది మంచి స్మూత్ గా, షైనీగా, బౌన్సీగా కనిపిస్తుంది. అండ్ దాని తర్వాత మీ హెయిర్ ని మీరు డ్రై చేసేసుకోండి. డ్రై చేసుకున్న తర్వాత మీ హెయిర్ అనేది మంచి స్మూత్ గా, షైనీగా, బౌన్సీగా అండ్ అదే విధంగా మంచి ట్యాంగిల్ ఫ్రీగా ఉంటుంది. సో ఈ విధంగా మీరు ఒక షాంపూ అండ్ కండిషనర్ యూజ్ చేయాలి. సో కన్ఫ్యూజన్స్ ఇప్పుడు పోయాయి అనుకుంటున్నాను. సో వీడియో కనుక మీకు నచ్చినట్లయితే, ఉపయోగపడినట్లయితే లైక్ చేయడం మాత్రం మర్చిపోకండి. సో వీడియోని ఇక్కడితోనే ముగిస్తాను. మళ్ళీ నెక్స్ట్ టాపిక్ తో కలుస్తాను. అప్పటి వరకు స్టైలిష్ గా ఉండండి, సేఫ్ గా ఉండండి.